আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে মায়া করছইন বিধায় ইখানো আওয়ার তৌফিক দিছইন। না কিতা কইন, আমার ইচ্ছায় আমি আইছি? না, আমি ইচ্ছা করা লাগছে, তবে আল্লাহ তাবারাকা ওয়া তাআলারও ইচ্ছা আমার ইচ্ছার লগে যোগ অইছে, যে সময় মিলছে, অউ সময় আমি আইতাম পারছি। অউ সময়টা আমরা, যত সময় আমরা ইনো থাকমু, ই সময়টা আমরার লাগি খুবই গনিমত, খুবই মূল্যবান। আচ্ছা, কউক্কা চাই, অউ আমরা ইনো যত সময় আছি, যদি কুনু একটা নেক আমল করতাম পারি না, তবুও যত সময় ইখানো আছি, কুনু গুনার কাম করতাম পারমু নি? ইচ্ছা অইলে পারতাম নায়, যেহেতু ইখানো গুনাহের পরিবেশ নাই। ইচ্ছা করলেও গুনার কাম করতাম পারতাম নায়। এরলাগি আমরা অউ যত সময় বওয়াখান আমার লাগি একটা গনিমত, যে আমি তো কুনু গুনা করিয়ার না, আমি তো কুনু গুনা করিয়ার না। আর যারাই ইখানো যে সমস্ত মানুষ অকল আইছইন, তুলনামূলক ইতা হকলউ বালা মানুষ, তুলনামূলক হকলউ বালা মানুষ। তে ই সময়টা আমি একটা বালা মানষর পরিবেশে কাটাইলাম, বালা মানষর পরিবেশে কাটাইলাম। একেবারে ছোটখাটো তুচ্ছ জিনিস, বালা কাম যুদি অয়, তে ইগুরে অবহেলা করইন না জানি, অবহেলা করইন না জানি। আমি তো প্রায় অউ কথা বুঝাই যে মনে করি নেউক্কা যে হউ দূরই সুনামগঞ্জ বা হবিগঞ্জ থাকি কুনু এক মানুষ আইছে, আইয়া আপনার গ্রামো, আপনার গাঁও, তার কুনু এক জরুরত আছিল, আইছে। বেচারা আপনে রাস্তাত আপনার হয় নাতি এগু নায় ছোট ফুয়া এগুরে লইয়া রাস্তার মাঝে আটিত্রা, আখতা দেখলা এক অপরিচিত মানুষ একজন অবায় যার গিয়া। তারেদি সালাম করছে আপনার দারো আইয়া, আপনে সালামর জুয়াব দিছইন। জুয়াব দিয়া কইলা, "সাব, আপনারে চিনলাম না, আপনার বাড়ি কানো?" বুলে, "সাব, আমারে চিনতা নায়, আমার বাড়ি সুনামগঞ্জ।" "আমারে চিনতা নায়?" বুলে, "ইনো কানো আইছলা?" বুলে, "ইনো অউ গাঁওত একজনর লগে আমার এক দরকার আছিল, অউ দরকারে আমি আইছলাম, দরকার শেষ অইগেছে গি, আমি যাইয়ার গি।" বুলে, "আপনে বাইরা মানুষ, আর আমার গাঁওত আইছইন, অউ বাড়ি আমার, লাগা বাড়ি অখান আমার। আউক্কা, আপনে আই আমার বাড়িত আইয়া কিছু চা পান খাইয়া যাইবা। আপনে মেহমান মানুষ, আমার বাড়িখানো আউক্কা, আপনে চা পান খাইয়া যাইবা, নাস্তা করাইয়া আপনারে বিদায় দিলাইমু।" বুলে, "সাব, আমার ই পরিমাণ সময় নাই, আমার তাড়াহুড়া, আলহামদুলিল্লাহ, আপনে কইছইন, খুশ অইগেছি।" অউ তো কইয়া আল্লার বন্দা গেছইন গিয়া, আপনারও আর চা পান খাওয়ানি পড়ছে না। অউ অনো কইছলা চা পান খাওয়ানির কথা, অতখান কওয়ার বাদেউ আল্লার বন্দা গেছইন গি। ঘটনাক্রমে কুনু কারণবশত আরক দিন আপনার যাওয়া পড়ছে সুনামগঞ্জ। আপনার যাওয়া পড়ছে সুনামগঞ্জ। এখন আপনে অলা আপনার জরুরত সারিয়া আপনে বার অইছইন আইতা। এখন আপনার জরুরত সারতে সারতে বাক্কা রাইত অইগেছে গি। এখন আইছইন গাড়ির স্টেশনো, আইয়া হারলে এখন আপনারে মানষে দেখিয়া কইরা বুলে, "সাব, আপনার বাড়ি কানো?" বুলে, "আমার বাড়ি তো জকিগঞ্জ।" বুলে, "ইনো কানো আইছলা?" বুলে, "অনো আইছলাম।" বুলে, "তে এখন কানো?" বুলে, "যাইতাম গি।" বুলে, "এখন আপনে কিতা লাগি বার অইলা? আপনে তো গাড়ি পাইতা নায়। এখন কুনু গাড়ি পাইতা নায়, আপনে এখন ই বার অইয়া ইনো আইলা কিতা লাগি?" বুলে, "আচ্ছা, দেখি গাড়ি উড়ি পাইনি।" বুলে, "গাড়ি বিলকুল পাইতা নায়।" এখন আপনে রাস্তাত উবাই থাকছইন, মনে মনে গাড়ি যুদি পাইন, তে তো যাইতা, কিন্তু গাড়ি পাওয়ার আর কুনু সম্ভাবনা নাই। আর মনে মনে অখান চিন্তা কররা রে, এখন আমি যাইতামও কানো, যেনো গেছলাম ইখান বাক্কা দূরই, ঘুরিয়া যাইতামও পারতাম নায়। আর ইনো যেনো আছি, জাগা ইখান বাক্কা দূরই, এখন আমি কিতা করতাম? অউ সময় হঠাৎ করি এক মানুষ আন্দাইর রাইত আইয়া আপনার সামনে আইয়া টর্চ মারছে, টর্চ মারিয়া কইলো, "ইয়া আল্লাহ সাব, আপনে ইনো কিলা?" বুলে, "আপনে আমারে চিনরা নি?" বুলে, "অয়, আপনারে চিনিয়ার। অউ হমুক দিন আপনার গাঁওত আমি গেছলাম, আর আপনে আমারে অলা চা পান খাওয়ার কথা কইছলা, অউ এইন আমি। আজকে আপনে ইনো কিতা লাগি? গাড়ি পাইতা নায়, আপনে আইউক্কা আমার বাড়িত, রাইত থাকবা, আর বিয়ানে উঠিয়া নাস্তা করলে করবা, নায় যাইবা গিয়া।" অউ আপনেও মনে করলা যে যাউক, আমার একটা বর অইছে। আচ্ছা, কউক্কা চাই, অউ যে আপনে আইজ কানো যাইতা, কিতা অইতো, আপনে কুচ্ছু বুঝবাইরা না, অউ সময় আল্লার ই বন্দায় আইয়া আপনারে পাওয়ার কারণে আপনার একটা ব্যবস্থা অইছে। ই ব্যবস্থা অইছে কুন কারণে? হউ যে হদিন আপনে যে বালা মানষি করছলা, অউ বালা মানষি করার কারণে।